구약 때도 그렇고 신약 때도 그렇고 그리고 지금도 그렇고 하나님의 말씀을 선포하는 것에는 어떤 모습으로든지 핍박과 방해가 있었습니다. 예레미야 선지자도 마찬가지입니다. 하나님의 말씀을 전하다가 매를 맞았습니다. 감옥에 갇혔습니다. 착고에 채워졌습니다. 무엇보다도 이 성전의 총감독 제사장 바솔이라는 사람이 이 예레미야를 조롱합니다. 그러니까 하나님의 선지자를 하나님의 제사장이 조롱하고 모욕하고 있는 겁니다. 이런 상황이 되면 사람들은 지치죠. 막 뜨거운 마음으로 믿음으로 사역을 하다가도 이러한 방해에 닥치게 되면 사람이 지치고 탈진하게 됩니다. 그래서 예레미야도 지쳤던 모양입니다. 이렇게 결심합니다. 다시는 여호와를 선포하지 아니하며 그의 이름으로 말하지 아니하리라. 내가 다시는 선지자의 사명을 감당하지 않겠다. 하나님의 말씀을 전하지 않겠다. 그렇게 결심했습니다. 그런데 그 결심이 이루어졌습니까? 결심이 이루어지지 않았어요. 9절 말씀 보면 내가 다시는 여호와를 선포하지 아니하며 그의 이름으로 말하지 아니하리라 하면 나의 마음이 불붙는 것 같아서 골수에 사무치니 답답하여 견딜 수 없나이다. 사람들의 조롱이 왔을 때 우리의 전도하고 찬양하고 기도하고 선포하는 입을 막을 수 있습니다. 하나님 일을 하다가 모욕과 고난을 당하게 되면 그 하던 일을 중단할 수 있다는 것입니다. 근데 무엇입니까? 그러나 그의 뼛속에 타오르는 불은 막을 수 없었습니다. 예레미야가 나는 이제 더 이상 하나님의 말씀을 전하지 않겠다 결심했는데, 자기는 그렇게 결심했는데 어쨌다고요? 자기 골수 속에서 타오르는 그 불 때문에 전하지 않을 수가 없었다. 이것을 말하고 있습니다. 그래서 여기서 중요한 것은 무엇입니까? 우리의 상황, 우리의 의지, 우리의 결심이 중요한 게 아니에요. 상황이 어려웠습니다. 예레미야도 포기하고자 했습니다. 포기하려고 결심까지 했습니다. 그런데 예레미야가 계속해서 사역할 수밖에 없었던 그 원인이 뭐라고요? 그 골수에 불이 붙었기 때문에 그래요. 골수에 불이 붙었기 때문에. 그러니까 중요한 것은 내 상황이 어떠한지, 내 마음이 어떠한지, 내 뜻이 어떠한지, 이 사역을 놓고 내가 무슨 생각을 하고 무슨 결심을 했는지 이게 중요한 게 아니라 우리의 골수에 무엇이 불타고 있느냐, 이게 중요하다. 이것을 말씀하고 있습니다. 제가 몇 주 전에도 이 타오르기 위해서는 연료가 필요하다 얘기했어요. 연료가 필요하다. 연료만 있으면 타오를 수 있다 그랬습니다. 오늘은 특별히 이 말씀이라는 연료에 대해서 우리가 나누기를 원합니다. 우리가 앞서 7절과 8절을 읽었습니다. 7절 말씀, 이런 말씀이 나와요. 여호와의 주께서 나를 권유하심으로, 권유하다, 뭔가 굉장히 좋은 의미 같죠. 권고하다, 권유하다. 그런데 이 본래 이 권유하다, 이 히브리어 파티타니는 유혹하다, 속이다, 그런 의미가 있어요. 유혹하다, 속이다. 무슨 말입니까? 하나님이 나를 유혹하고 속였으므로 그렇게 지금 해석이 되는 겁니다. 그러니까 이 말은 내가 원래 이 일을 원하지 않았습니다. 원래 이 일을 내가 원했던 게 아니라 하고 싶지 않았는데 하나님이 나를 유혹해서 내가 이 일을 하게 되었습니다. 나는 원하지 않았는데 하나님이 나를 이 자리에 세우셨습니다. 이렇게 지금 항변하고 있는 겁니다. 그런데 우리가 성경을 보면 이렇게 일하는 사람들이 꽤 많아요. 요나도 그랬잖아요. 요나가 자기가 원해서 외쳤습니까? 원하고 싶지 않았어요. 외치고 싶지 않았습니다. 또 도망가잖아요. 도망갔는데 하나님이 강제로 물고기 뱃속에 가두었다가 강제로 말씀을 전하게 하지 않습니까? 그러니까 우리가 어떤 하나님의 일을 사역을 하면서 내가 마음껏 우러나서 진정으로 하는 것 정말 좋은데, 진정으로 우러나서 하지 않더라도 하나님께서는 우리를 억지로라도 그 자리에 있게 하더라는 것입니다. 그게 중요해요. 억지로라도 그 자리에 있게 하는 것. 여러분들이 어떤 사역을 감당할 때 날마다 충만해가지고 막 감동받아가지고 그래 이거 내 사명이야, 평생 내가 여기 목숨을 걸어야지, 그렇게 일하는 사람 얼마나 되겠습니까? 한때는 그래요. 한때는. 근데 계속 그런 모습이 가지 않죠. 때로는 그냥 다 벗어버리고 싶습니다. 그런데
하나님께서, 나는 원하지 않았는데 하나님이 나를 권유하심으로 내가 어쩔 수 없이 그 자리에 있게 되었다 하고 예레미야가 말하고 있다는 것입니다. 그러니까 이 말은 불경한 말이 아닌 거죠. 저는 원하지 않는데 하나님이 저를 속였잖아요. 저를 속여서 이 자리에 있게 했잖아요. 이건 불경한 말이 아닙니다. 하나님 앞에서 가장 솔직한 기도를 지금 드리고 있는 겁니다. 그러고 나서 9절에서 결단하는 거예요. 내가 원하지 않았는데 하나님이 나를 억지로 이 자리에 세웠잖아요. 근데 이 자리에 서서 내가 너무나도 핍박을 받고 있지 않습니까? 그래서 저는 다시는 외치지 않겠습니다. 말하지 않겠습니다. 그런데 이 다시는 말하지 않겠다, 이 결단이 이 히브리어 원어를 보면 미완료형으로 쓰였다 그래요. 미완료형으로 쓰였다는 것은 이런 해석이 가능한 겁니다. 내가 다시는 말하지 않겠다고 했지만 그렇게 되지 않았다. 말하지 않겠다. 이게 완료형이면 딱 말하지 않은 걸로 끝나는데 이게 미완료형이에요. 말하지 않겠다 했는데 그게 말하지 않음이 이루어지지 않은 거예요. 그래서 말을 하고 있는 것입니다. 그러니까 내 결심이 결심으로 끝나지 않은 거죠. 왜 그렇습니까? 나의 중심이 불붙는 것 같아서 골수에 사무치니. 나의 중심은 마음의 가장 깊은 곳을 말합니다. 내 마음의 가장 깊은 곳에 뭐가 있었다고요? 불이 있었대요. 골수에 사무치니, 이것은 바로 나의 뼛속에 갇혀 있다. 바로 그런 의미입니다. 그러니까 하나님의 말씀이 내 뼛속에 지금 갇혀 있는 겁니다. 내 뼛속에 심겨져 있는 겁니다. 그러니까 에레미야가 말을 전하지 않으려고 입 다물어야지, 다시는 전하지 않아야지 막 이러고 있는데 내 뼛속에서 그 말씀이 막 타오르고 있는 거예요. 그렇기 때문에 나는 전하고 싶지 않지만 어쩔 수 없이 전하지 않을 수 없다, 이것을 말하고 있는 겁니다. 에레미야 선지자는 눈물의 선지자라고 말합니다. 왜 눈물의 선지자일까? 40년 이상 하나님의 말씀을 전했습니다. 그런데 이게 성경에 나오지 않았어요. 그런데 학자들마다 이렇게 해석을 합니다. 한 사람도 회개하지 않았습니다. 친구에게 배신당했고 동족들에게 저주받았고 권력자에게 짓밟혔습니다. 그러니까 그 사역을 하고 싶겠습니까? 다시는 말하지 아니하리라. 이것은 사역자가 나약한 모습이 아니에요. 너무나도 지극히 인간적인 모습입니다. 나약한 사람이었으면 40년 동안 사역을 하지도 못했을 겁니다. 근데 40년 동안 아무도 회개하지 않고 모두가 배반하고 조롱하고 짓밟는 그런 상황 동안 40년 동안 그 사역을 감당했습니다. 그러다가 이제 한계 온 거예요. 한계 온 겁니다. 자기가 원해서 한 게 아니잖아요. 하나님께서 억지로 시킨 거잖아요. 그걸 40년 동안 했는데 한계 온 겁니다. 우리도 그래요. 우리가 주님을 위해서 무엇을 드려도 아깝지 않았던 그러한 순간이 있었습니다. 내 목숨까지도 기꺼이 드리리라 했던 그러한 순간이 우리에게 있었습니다. 그런데 그 마음이 어느덧 다 식어버렸습니다. 잿더미밖에 남지 않았습니다. 한참 기도해도, 밤을 새도 기도해도 피곤하지 않은데 지금은 기도하고자 하면 무릎이 너무나도 무겁습니다. 고개도 무겁고 눈꺼풀도 무겁습니다. 성경을 봐도 즐겁고 행복하고 무슨 뜻인지도 모르면서 읽고 또 읽고 읽다가 기도하고 그랬었는데 이제 말씀을 봐도 흥도 안 나고 말씀이 와닿지도 않습니다. 또 그런 가운데 교회 오래 다니다 보니까 직분은 주어졌습니다. 이런 일도 하고 저런 일도 하는데 일할 때는 옛날에 기쁨이 있었는데 사람들이 알아주지 않아도 행복한데 지금 툭하면 상처받습니다. 툭하면 상처받아요. 일하다가 상처받고 같이 일하는 사람에게서 또 상처받고. 왜 그렇습니까? 불이 꺼져서 그런 거예요. 불이 꺼져서. 내 안에 불이 꺼졌습니다. 왜 불이 꺼졌을까요? 연료가 없으니까. 장작을 더 이상 공급하지 않아서 그래요. 그러니까 장작이 없는 불은요, 처음에는 확 타올라요. 확 타올랐다가 금세 꺼져버립니다. 처음에 뜨거움은 누구나 있습니다. 구원받음의 감격 누구나 있습니다. 한때 은혜 받았던 그런 큰 경험 누구나 있습니다. 근데 그거 하나로 평생을 버틸 수 없다라는 거예요. 영적 물도 마찬가지입니다. 첫사랑, 첫 구원의 감격 중요하죠. 근데 그거 하나로 일평생 타오를 수 없다라는 것입니다. 많은 성도들이 처음에 뜨겁습니다. 근데 세월이 지나면서 서서히 꺼져갑니다. 예배가 의무가 됩니다.
더 이상 주일 예배를 생각했을 때 기쁨과 감격으로 준비하는 게 아니라 그저 의무감으로 어쩔 수 없이 한숨 쉬면서 준비하더라는 것입니다. 말씀이 살아있는 말씀이 아니라 말씀이 그냥 지식이 되고 말았습니다. 기도가 형식이 됩니다. 불씨는 남아있는데 타오르지 않아요. 장작이 끊어졌기 때문에 그래요. 오늘 시골교회 목사님이 홀로 사는 나이 많은 여 권사님을 신방했습니다. 집에 갔더니 집이 너무너무 싸늘해요. 방이 싸늘합니다. 그 성도가 말합니다. 목사님, 장작을 다 써버렸어요. 장작을 다 써버렸습니다. 아직까지 불씨는 조금 남아있는데 장작이 없으니까 불씨를 살릴 수가 없습니다. 그래서 집이 춥습니다. 목사님이 그 말씀을 들으면서 이렇게 생각했다고 합니다. 이것이 바로 성도들의 영적 상태구나. 불씨는 있어요. 완전히 꺼지진 않아요. 불씨는 있는데 장작이 없으니까 타오르지 않더라는 것입니다. 그래서 삶에 냉기가 가득합니다. 사역에도 냉기가 가득합니다. 여기서 필요한 것이 뭡니까? 내가 다시금 불을 일으켜야 되겠다, 이런 의지가 필요한 게 아니에요. 아무리 의지가 뜨거워도 장작이 없으면 불은 탈 수가 없잖아요. 그래서 중요한 것은 무엇입니까? 의지가 아니라 장작이 필요하다는 것입니다. 장작이. 바로 말씀의 장작이 필요합니다. 그래서 성도님들, 여러분들의 삶을 한번 점검해 보십시오. 여러분들, 나는 지금 뜨겁게 타오르고 있는가? 아니면 꺼져가고 있는가? 아니면 완전히 꺼져 버렸는가? 내 삶 가운데, 내 영혼 가운데 불이 꺼졌다, 그렇게 싶은 성도님들은 하나님이 나를 떠난 게 아닙니다. 하나님은 여전히 내 옆에 계시는데 무엇이 떨어졌다고요? 장작이 떨어진 거예요. 말씀의 장작이 떨어진 겁니다. 그래서 우리는 의도적으로 말씀을 읽고 말씀을 가까이 있는 시간을 매일같이 가져야 됩니다. 어떤 모습으로든 말씀을 듣든지 읽든지 암송하든지 어떤 모습으로든 내 심령에 말씀이 공급이 될 때 그때 비로소 타오를 수 있기 때문에 그렇습니다. 자, 예레미야 골수 속에 불이 있다고 말하고 있습니다. 이 불이 어디서 왔는지 우리가 이해를 해야 되는데 예레미야 1장 9절을 봅니다. 예레미야 1장 9절 말씀. 자, 함께 있습니다. 시작. 여호와께서 그의 손을 내밀어 내 입에 대시며 여호와께서 내게 이르시되 보라, 내가 내 말을 내 입에 두었노라. 자, 하나님께서 하나님의 말씀을 예레미야의 입에 두었다 말씀하고 있습니다. 말씀이 누구로부터 왔습니까? 하나님께로부터 왔어요. 근데 그 말씀이 껍데기만 머무른 게 아니라 세월이 흐르면서 그 말씀이 입에서 마음으로, 마음에서 골수로 심겨졌습니다. 그래서 20장에서 골수에 사무친다 고백할 때 그 말씀은 수십 년 동안 이 말씀을 붙잡고 씨름한 그 결과가 바로 그 골수의 말씀이 심겨진 지금의 현재의 모습이 예레미야의 모습인 것입니다. 또 예레미야 23장 29절 말씀을 봅니다. 예레미야 23장 29절 말씀. 자, 함께 있습니다. 시작. 여호와의 말씀이니라 내 말이 불같이 아니하냐, 바위를 쳐서 부서뜨리는 방망이 같이 아니하냐. 자, 말씀은 하나님께로부터 오는데 그 말씀이 어떻다고요? 불 같다, 방망이 같다. 무엇을 말하는 거예요? 능력이 있다라는 것입니다. 하나님의 말씀은 능력이 있다, 이렇게 말합니다. 지금 여기서 하나님의 말씀을 하나님 스스로 불에 비유하고 있잖아요. 말씀 자체가 불입니다. 이 불은 예레미야가 만들어낸 게 아니에요. 하나님께서 예레미야에게 말씀으로 불을 붙여주신 겁니다. 그러니까 하나님의 말씀이 예레미야 안에서 막 스스로 타오르고 있는 겁니다. 그 말씀이 예레미야의 골수에 있을 때 어떠한 외부의 작용으로도 그 골수에 심겨진 말씀은 절대 꺼질 수가 없는 불이 되어서 예레미야를 불사르게 하고, 그 불사른 예레미야가 계속해서 사명의 자리에서 하나님의 말씀을 외치고 있다, 이것을 지금 우리에게 말씀하고 있습니다. 촛불이 있습니다. 후 불면 꺼져요. 후 불면 꺼집니다. 그런데 그 촛불이 숨겨져 있어요. 유리병 속에 숨겨져 있어요. 불면 꺼집니까? 안 꺼집니다. 유리병 안에 갇혀 있어서, 숨겨 있어서 그래요.
우리 골수에 심겨진 말씀도 마찬가지입니다. 그냥 말씀이 내 머릿속에만 있으면요, 그냥 세상에서 그냥 유혹의 바람, 고난의 바람으로 좀 다 말씀이 다 꺼져버려요. 근데 그 말씀이 내 골수에 심겨졌어요. 골수에 심겨진 말씀은 외부에 어떠한 작용이 있을지라도 그 말씀이 꺼지지 않더라는 것입니다. 그래서 중요한 것은 뭐예요? 말씀이라는 장작을 내 골수에 심기는 것, 이것이 중요합니다. 내 말씀을 내 골수에 심기는 것. 골수에 사무친다, 뼛속 안에 가둔다, 그런 의미라고 제가 말씀드렸죠. 그러니까 예레미야가 입을 다물려고 했는데, 다시는 외치지 않으려고 했는데, 자기 뼛속에서 계속 말씀이 타오르기 때문에 결국 나는 외치지 않고는 견딜 수가 없었다, 이것을 말하고 있습니다. 그럼 이 골수의 말씀을 쌓아야 되는데, 이게 단번에 쉽게 되는 게 아니에요. 단번에 쉽게 되는 게 아닙니다. 지속적으로 꾸준히 쌓아야지 겨우 말씀이 골수에 심겨지는 거예요. 말씀을 계속 들으면 머리에만 남습니다. 머리에만 남아요. 오래가지 않습니다. 여러분들 지난 주일날 말씀 나눈 거 기억 못하잖아요. 못하잖아요. 적어놓으신 분들은 보면 알겠죠? 머릿속에 들으신 분들 기억 못해요. 왜? 지식으로 머릿속에만 담아놨다가 금세 날아가 버렸기 때문에 그래요. 그런데 계속해서 말씀을 담으면 그 말씀이 마음으로 내려갑니다. 마음으로 내려간 말씀은요, 그래도 꽤 오래 가요. 꽤 오래 갑니다. 근데 이것도 완전하진 않아요. 계속해서 말씀을 쌓아야 됩니다. 말씀을 쌓고 또 쌓으면 그 말씀이 우리의 뼈에 새겨지게 됩니다. 골수에 새겨지더라는 것입니다. 그리고 그러한 말씀이 절대 사라지지 않고 불이 되어서 우리의 삶을 이끌어가고 우리의 사명을 만들어 가더라는 것입니다. 그러니까 여러분들이 불이 꺼져가는 순간에 그때 막 장작 찾으러 다니면 안 돼요. 이미 장작이 내 심령 안에 많이 쌓여 있어야 됩니다. 그러니까 우리가 은혜를 받을 때도 말씀을 봐야 되고, 심령이 메마를 때도 말씀을 봐야 되는 겁니다. 감동이 있을 때도 말씀을 보고, 감동이 없을 때도 꾸준히 말씀을 우리가 읽고 들어야 한다는 것입니다. 여러분들이 예배 시간에 들은 말씀, 예배 시간에 읽은 말씀 그냥 흘려보내지 말고 그 한 절을 붙잡고 한 주간 말씀을 붙잡고 기도하면서 씨름해 보세요. 말씀이 사라질 수가 없죠. 내가 그 말씀 붙잡고 기도하고 있는데, 그럼 그 말씀이 내 골수에 새겨지게 되는 겁니다. 읽은 말씀을 묵상하고, 묵상한 말씀을 삶에 적용하고, 적용한 말씀이 다시 기도로 드러나게 되는 것, 이것이 바로 내 골수에 장작을 쌓는 그러한 작업이 되더라는 것입니다. 그러한 작업이 되어 있으면 어떠한 상황 속에든지 이제는 그 말씀이 작용을 하게 됩니다. 내가 드러나는 게 아니라 내 골수에 심겨진 말씀이 드러나는 거예요. 내가 사는 게 아니라 그 말씀이 나를 이끌어가는 그러한 삶을 우리가 살게 되는 겁니다. 예레미야가 포기하려고 했습니다. 근데 그 결정적인 순간에 40년 동안 쌓였던 그 말씀이, 골수에 쌓였던 그 말씀이 불타오르면서 예레미야를 붙잡고 있는 겁니다. 나는 절대 말씀을 전하기 싫은데 이 골수에 심겨진 이 불이, 이 말씀의 불이 타올라서 전하지 않고는 견딜 수 없는 그러한 사명자의 길을 가게 하더라는 것입니다. 우리도 살다 보면 이런 순간이 많이 있습니다. 다 내려놓고 싶은 순간, 막 흔들리는 순간, 하나님이 없을 것 같은 그런 순간, 무엇을 해도 기쁨이 없고 무슨 의미가 없는 것 같은, 이거 분명히 교회 일이고 분명히 하나님의 일인데 아무런 의미가 없는 것 같은 그런 때가 분명히 있습니다. 그럴 때 우리를 붙잡는 것은 우리의 감정이 아니고 우리의 의지가 아니고 무엇이라고요? 그동안 차곡차곡 내 골수에 쌓아왔던 그 말씀이 불꽃이 되어서 우리가 우리의 자리를 지키게, 성도가 성도의 삶을 살고 사명자가 사명자의 길을 가도록 그렇게 인도하더라는 것입니다. 그래서 중요한 것은 무엇입니까? 말씀을 여러분들이 장작으로 잘 쌓아야 돼요. 이거 해보십시오. 말씀 암송하기. 여러분들 아시죠? 주보에 매주 성경 구절 하나씩 나가는 거. 이번 주 구절 있고 다음 구절 거 나오고, 다음 구절 게 또 이번 구절 올라오고 새로운 구절이 올라오고. 그러니까 성경에 보면 똑같은 구절이 두 번씩 올라가요. 지난주, 이번 주, 아니면 이번 주, 다음 주. 그 말씀 왜 올릴까요? 말씀 암송하라고. 암송한 말씀은 어떤 식으로든 우리와 함께 합니다. 말씀 암송하십시오. 저도 말씀 암송을 한참 손 놓고 있었거든요.
하나님께서 자꾸 제게 부담을 주세요. 말씀 암송해야지, 암송해야지. 그 부담이 벌써 몇 개월이 됐습니다. 근데 제가 암송해야지 하면서도 좀 암송을 안 하고 있는데요. 못하는 게 안 하고 있는 거예요. 제가 게을러가지고. 너무 또 바쁘다는 핑계로. 근데 제가 말씀 암송을 해야 될 것 같습니다. 다시금 해야 될 것 같아요. 두 번째, 여러분들이 읽은 말씀도 중요한데 설교 가운데 들은 말씀을 여러분들이 핸드폰 메모장에 적어두시고 여러 번 읽으세요. 여러 번 읽으십시오. 또 여러분들이 잠들기 전에 오늘 하루 여러분들이 만났던 그 말씀, 암송했던 말씀이든지 읽었던 말씀이든지 그 말씀을 떠올리면서 그 말씀을 근거로 기도를 해보십시오. 그러면 이 작은 습관들이 모여가지고 우리의 골수에 말씀이 쌓이더라는 것입니다. 예레미야는 그 모든 고난 이후에 다시 일어나서 말씀을 전했습니다. 매를 맞고 웅덩이에 던져지고, 웅덩이에 던졌으면 먹을 걸 줘야 되잖아요. 먹을 것은. 또 먹을 것도 안 줬어요. 그리고 무엇보다도 예루살렘이 자기 예언대로 철저히 파괴되고 무너지는 것을 보면서도 그는 멈추지 않았습니다. 그를 일으켜 세운 것은 그의 의지력이 아니었어요. 골수에 사무친 말씀이었습니다. 하나님은 오늘 우리에게도 동일한 불을 원하고 있습니다. 그 불은 상황이 좋을 때만 타오르는 불이 아니에요. 상황이 좋든지 좋지 않든지, 어둠 가운데 있든지 환한 대낮에 있든지, 누가 알아주든지 알아주지 않든지 계속해서 그 말씀은 우리의 심령 가운데서 타오르고 있어야 됩니다. 그 불의 이름 바로 말씀입니다. 숯불은 꺼지지 않죠. 숯불은 바람이 불어도 꺼지지 않아요. 왜 그렇습니까? 그냥 불은요, 겉에 불이 붙은 거예요. 그러니까 바람이 불면 꺼집니다. 근데 숯은 그 속까지 빨개요. 숯은 속에 불이 붙었어요. 그래서 바람이 불어도 꺼지지 않아요. 바람이 불면 더욱더 잘 타게 됩니다. 왜 숯이 오래 갑니까? 그 속에 속이 빨갛게 달궈져 있기 때문에 그렇습니다. 그러니까 표면이 아니라 중심까지 달궈지면 꺼지지 않더라는 것입니다. 말씀도 그렇습니다. 그냥 들은 말씀이 아니라 오래 묵상한 말씀, 반복해서 보았던 말씀, 내가 붙잡고 씨름했던 그 말씀이 우리의 심령 가운데 숯처럼 머물러 있으면서 결국 그 말씀이 때를 따라 불타오르고 그 말씀으로 말미암아 내 삶이 이루어져 가게 되는 겁니다. 우리 사랑하는 성도님들, 말씀을 그저 교회 왔으니까 예배 시간이니까 말씀 보는 거지, 그런 식으로 대하지 마십시오. 하나님의 말씀을 그저 학생들이 교과서 보듯이, 교과서 보는 것보다 더 안 보잖아요. 주식에 빠진 사람이 주식 차트 보듯이 그런 식으로 보지 마세요. 말씀을 정말 하나님의 말씀으로, 이 말씀이 살아있다라는 그런 믿음으로 그 말씀을 매일같이 찾아서 읽으실 수 있기를 바랍니다. 그러면 그 말씀이 진짜 살아서 내 삶 가운데 살아 역사하면서 내 삶을 불사르게 하고, 그 불살라진 내 인생이 하나님 보시기에 정말 합당한 성도의 삶을 살게 하고, 그 불타오르는 내 인생이 하나님 보시기에 합당한 성도의 삶, 충성스러운 사명자의 삶을 살게 하면서 이 땅에서 우리의 삶이 복되고 존귀하고 아름답고 강하고 온전한 인생이 되도록 그 말씀, 불타오르는 말씀이 우리를 이끌어 가게 되는 겁니다. 우리 사랑하는 성도님들, 대부분의 사람들이 말씀을 그냥 귀로 듣고 머리에 담습니다. 그러나 이 시간 나온 우리 성도님들은 그 말씀을 골수까지 내리는, 계속해서 말씀을 듣고 쌓고 쌓아서 내 마음과 골수에까지 그 말씀이 쌓이는 그런 복된 성도님들이, 그래서 어떠한 경우에도 그 불타오름이 꺼지지 않는 우리 귀한 성도님들 다 되실 수 있기를 주님의 이름으로 축원합니다. 아멘. 기도하겠습니다.